প্রত্যেক বছর এই দিন গোটা বিশ্বে ইউএন ডিক্লারেশন অফ মাইনরিটিজ রাইট ডে হিসেবে পালন করা হয়। কারণ এখন এরকমই একটা দিনে গোটা বিশ্বে সংখ্যালঘুদের অধিকার কিভাবে রক্ষিত হবে এই ব্যাপারে একটা ডিক্লারেশন হয়, ঘোষণাপত্র হয়। আমরা তাতে সাথে, কিন্তু ইউএন করার আগে থেকে আমাদের সংবিধানে সংখ্যালঘুদের কি কি অধিকার রক্ষিত হবে সেটা মৌলিক অধিকার হিসেবে, এটা জীবন জীবিকা, ধর্ম, খাদ্য, পোশাক, প্রতিষ্ঠান তৈরি করা, প্রতিষ্ঠান চালানো, এই সব লেখা আছে। অন্য অনেক দেশের নেই। এই জন্য আমরা বলি আমাদের দেশের সংবিধানকে যখন কেউ নষ্ট করতে চায়, ওই সংবিধানের 25 নম্বর ধারা, 35A, 30A এগুলো সরাতে চায়, তখন বলিস संविधान से छेड़छाड़ मत करो। दस्तूर हिंद में जो हक दिया गया है वो हिंदू, मुसलमान, बौद्ध, सिख, क्रिश्चियन किसी का नाम नहीं लेकर के क्या कहा गया, कोई धर्म का नाम नहीं है। कहा गया हम जो देश की जनता है सब समान। सांप्रदायिकता माने जात पात, धर्म, वर्ण, भाषा, पोशाक, खाद्य, लिंग तार भित्तिते प्रभेद करा, भेदाभेद करा, भाग करा। अभी महाराष्ट्र का चुनाव हुआ तो प्रधानमंत्री बोले एक है तो सेफ है। अरे हम तो शुरू से कहते आवाज दो हम एक है। हमने तो विभेदेर बिरुद्धे, विभाजनेर बिरुद्धे ऐक्येर कथा बोली। ये इंसानियत के नाते बोलना पड़ता है। और जो मजहबी जज्बात से खेलते हैं वो धर्म के नाम से बोलते हैं, भाषा के नाम से बोलते हैं, जाति के नाम से बोलते हैं, प्रदेश के नाम से बोलते हैं, बदन के रंग के नाम से बोलते हैं, लिबास के नाम से बोलते हैं, पोशाक के नाम से बोलते हैं। सीएनआरसी के टाइम में यही प्रधानमंत्री बोले कि लिबास देखने से पहचाना जाता है। उस वक्त तो बीजेपी के नेता आते थे महाराष्ट्र, मध्य प्रदेश से, वो क्या कहते, वो चिड़े खाচ্ছে, मुड़ी खाচ্ছে, अभी बुझे गया हमारा बांग्लादेश मॉब लिंचिंग होता है के की खाচ্ছে सही नाम है। तो यूनिवर्सल डिक्लेरेशन क्यों, चाहे हम किसी भी देश में हो, किसी भी खत्ते में हो, इंसानी हुकूक हमें इंसान की हैसियत से मिलना चाहिए। ये महिला है तो कमजोर है तब ना जिक्र होता है, तब ना रेप होता है। तो समानता से अगर आप देखेंगे, इंसान के नाते देखेंगे, मॉब लिंचिंग तब होता है ना जब धर्म के नाम पर, भाषा के नाम पर देखते हैं। এই জন্য সংখ্যালঘুদের অধিকার, এটা ভারতের সংবিধান যখন তৈরি হচ্ছিল, এখন তো বিতর্ক চলছে पार्लियामेंट में, मोदी जी संविधान दिवस दिए। अरे संविधान को खत्म कर रहे हो, संविधान दिवस दे रहे हो। तो जब संविधान बना नहीं তখন সংবিধানে না হবে সাব কমিটি হলো, কোথায় কি হবে এক একটা চ্যাপ্টার। তো মৌলিক অধিকার, ফান্ডামেন্টাল রাইট কি হবে সেটা নিয়ে সব কমিটি হলো, সেখানে আলোচনা হচ্ছে। ততদিনে দেশ ভাগ হয়ে গেছে, তোদের একটা সাব কমিটি, একটা সাব কমিটি ছিল, সে ছিল মাইনরিটি রাইট। তো কেউ কেউ বললো আর তো হিন্দুস্তান পাকিস্তান আলাদা হয়ে গেছে, তাহলে সংখ্যালঘু অধিকারের কি দরকার আছে, তাহলে ওই কমিটির রিপোর্টার দিয়ে কি হবে। এটা নিয়ে সংবিধান সভায় যে বিতর্ক হয়েছিল, খুব ইন্টারেস্টিং ডিবেট আছে। আমার ইন্টারেস্টিংলি ওই কমিটিতে কিন্তু শ্যামাপ্রসাদ মুখার্জি মেম্বার ছিলেন। তারপরে সংবিধানের স্বীকৃতি হলো যে না, দেশ ভাগ হয়েছিল, কি হয়েছে, আমরা তো ধর্মের মধ্যে, তাহলে সংখ্যালঘুদের অধিকার এখানে নিশ্চিত করতে হবে। তাহলে সংখ্যালঘু অধিকার নিশ্চিত করতে হলে ধর্ম নিরপেক্ষ হতে হয়। আর সংখ্যালঘু ব্যাপারটা ধর্ম নিরপেক্ষ। এই বাংলাদেশে হিন্দু সংখ্যালঘু যারা আছে, বৌদ্ধ সংখ্যালঘু যারা আছে, তাদের ধর্মস্থান, তাদের জীবনের উপর যখন আক্রমণ হচ্ছে, তখন অনেকে মনে করলো যে সংখ্যালঘু মানে মুসলমান না। তাহলে আমাদের দেশে, আমাদের রাজ্যে এতদিন ধরে আমরা একটা আবহাওয়া করে তোলা হয়েছিল যে সংখ্যালঘু মানে সিনোনিমাস, সমার্থক শব্দ, মুসলমান। আরে ইউরোপে, আমেরিকায় যে ভারতীয় গেছে সে সংখ্যালঘু, ওখানে হিন্দু মুসলমান সিখ দেখে না,
দিলীপ দা এমনকি ভারত পাকিস্তান বাংলাদেশ দেখে না, সাউথ এশিয়ান, এমনকি সাউথ এশিয়ান, ইস্ট এশিয়ান, ওয়েস্ট এশিয়ান দেখে না, এশিয়ান, আফ্রিকান, ল্যাটিন আমেরিকান, এইভাবে বিভাজন হয়। তাহলে আপনি যদি বিভাজনের বিরুদ্ধে হন, তাহলে আমেরিকায় সাদা কালো নামে হোক, আফ্রিকায় হোক কারো বিরুদ্ধে, এশিয়ান ইউরোপিয়ানের নামে ইউরোপে হোক কারো বিরুদ্ধে, পাকিস্তানে যদি মুসলমান সংখ্যাগুরু আর খ্রিস্টান হিন্দু সংখ্যালঘু, তাহলে তার বিভাজন এবং আক্রমণের বিরুদ্ধে আপনি একমত হবেন। তাহলে বাংলাদেশের সংখ্যালঘু হিন্দু, তার মন্দিরের উপর আক্রমণ হচ্ছে, তার বিশ্বাসের উপর আক্রমণ হচ্ছে, তার জীবনধারার উপর, জীবনের উপর আক্রমণ হচ্ছে, নির্যাতন হচ্ছে, তার বিরুদ্ধে হবেন। তাহলে ভারতবর্ষে যে সংখ্যালঘু, সে মুসলমান হতে পারে, খ্রিস্টান হতে পারে, পার্সি হতে পারে, শিখ হতে পারে, বৌদ্ধ হতে পারে, জৈন হতে পারে, ধর্মের নামে যদি না হয়, ভাষাগত যদি হয়, এখানে তো নাম দিচ্ছি, এখানে यहाँ जो उर्दू बोलते हैं, हिंदी बोलते हैं, तो जुबान के लिहाज से लिंग्विस्टिक माइनॉरिटी है, बंगाली मेजोरिटी बंगाल में, और वही झारखंड में जाएंगे तो बांगाली হচ্ছে সংখ্যালঘু, বিহারও তাই, মহারাষ্ট্র তাই। তাহলে যদি শান্তিতে থাকতে হয়, তাহলে এখানে যে কোনো ভাষা হোক শান্তি থাকতে হবে, তবেই মহারাষ্ট্রকে, आंध्र के, कर्नाटका के, बिहार के अपने बोलते पारबें जेई भाषा हो तार अधिकार आछे। अगर आप इंसान को इंसान समझेंगे तब ना ये बात होगा, और इंसान को अगर सिर्फ आप वोटर समझेंगे या धर्म के नाम पर या भाषा के नाम में समझेंगे तो बंगाली बिहारी भी होगा, और उसी तरह से बांग्लादेशी और इंडियन भी होगा, हिंदुस्तानी पाकिस्तानी भी होगा, हिंदू मुसलमान भी होगा। तो हम अगर इंसानियत के नाम पर राजनीति कर रहे हैं और समाज को इंसान के रूप में देखते हैं, तो एरकम तो हमें ना निजेर बेलाय आनो खाई, परेर बेलाय अल्लाह तो है। जो हमारे लिए ठीक है वो आपके लिए भी ठीक होगा, जो आपके लिए ठीक है वो हमारे लिए भी ठीक होगा। बंगाल में अगर बांग्लादेश में সংখ্যালঘুদের উপর নির্যাতন হচ্ছে, যদি অন্যায় হয়, তাহলে ভারতে যদি সংখ্যালঘুদের উপর অন্যায় হয়, তা সেটাও তো অন্যায়। হিংসার আপনি যদি বিরুদ্ধে হন, তাহলে আপনি তো বলতে পারবেন না তোমার হিংসা খারাপ আর আমার हिंसा ভালো। उत्तर प्रदेश में अगर आप घर जला रहे हो तो ठीक है, बंगाल में करोगे तो गलत होगा, बांग्लादेश में अगर कर रहे हो तो गलत है, और यहां करोगे तो सही है। ये कौन सा है? এটাকে মগের মুল্লুক বলে, এটাকেই বলে মেজরিটেরিয়ানিজম। মেজরিটেরিয়ানিজম বহু সংখ্যকবাদ, বহু সংখ্যকবাদ, সংখ্যাগুরুবাদ, এটা একটা রাজনৈতিক দর্শন। আর এই জন্য এর বিরুদ্ধে রাজনীতি করতে হয়। দক্ষিণপন্থীরা মানে হচ্ছে তারা এইভাবে বিভাজনের রাজনীতি করে এবং আধিপত্য কায়েম করার জন্য, দখলদারি করার জন্য, মগজে দখলদারি হোক আর জমিতে দখলদারি হোক, ক্ষমতায় দখলদারি হোক আর ভোটের বুথে দখলদারি হোক, পাড়ায় হোক, মহল্লায় হোক, দেশে হোক আর বিশ্বে হোক, অর্থনীতিতে হোক, সমাজে হোক, কল কারখানা, কৃষিতে হোক, তবে এই দখলদারির জন্য বলা হয় যে যেখানে মেজরিটি আছে তার চলবে। अरे हमारा यहाँ चलेगा, हम यहाँ ज्यादा है, चाहे मोहल्ले में हो, चाहे शहर में हो, चाहे गांव में हो, चाहे पूरे मुल्क में हो, चाहे रियासत में हो। তাহলে দক্ষিণপন্থীরা যেটা করে, এই রকমের মানসিকতা শিল্পে, সাহিত্যে, সংস্কৃতিতে, রাজনীতিতে, দর্শনে, মিডিয়াতে প্রতিদিন এটা মাথার মধ্যে ঢোকায়, আর তার উপর দাঁড়িয়ে বলে হিন্দি, হিন্দু, হিন্দুস্তান। এইভাবেই তো ফাসিজমে নাৎসিরা, হিটলার তো এইভাবেই করেছিলেন, ইহুদিদেরকে গ্যাস চেম্বারে কেন মেরেছিলেন? আর আপনি যদি ধর্মের নামে করেন, তাহলে মেজরিটি আমরা, ওটা লিঙ্গুইস্টিক মাইনরিটি, রিলিজিয়াস মাইনরিটি, তাহলে তাকে সাপোর্ট করবে। আর যদি আপনি মানবতার জন্য হন, রাজনৈতিক দর্শনে হন, বামপন্থে বিশ্বাস করেন, তাহলে আপনি চেয়ারম্যান হয়ে বললেন এটা অন্যায়, তুমি ইহুদিকে বাঁধতে পারো না। তাহলে আপনি এদেশে থাকলেও বলবেন, তখন কি বলে দক্ষিণপন্থীরা, ও তুমি ভারতে আছো, জার্মানিতে কি হচ্ছে ওটা বলছো, আপনি যেমন বলে না প্যালেস্টাইনে কি হচ্ছে বলছো, ভিয়েতনামে কি হয় বলো,
তারাই আবার কিন্তু এখন বাংলাদেশ যখন হচ্ছে তখন বলছে, তাহলে বলতে হয় বলাটা ঠিক। তাহলে প্রশ্ন করার অন্যায় ছিল? চিরকাল দেখবেন আমাদেরকে বলা হতো কোথায় কিউবায় কি হচ্ছে, ভিয়েতনামে কি হচ্ছে, প্যালেস্টাইনে কি হচ্ছে, এইটা নিয়ে তোমরা কেন বলছো বাবু? বলতে হয়। বাংলাদেশে যখন পাকিস্তানি সৈন্য শাসনের বিরুদ্ধে মিলিটারি ফুটের তলায় যখন ওখানকার মানুষকে নিষ্পেষিত হচ্ছিল, সেখানকার মুক্তিযোদ্ধারা যখন মুক্তিযুদ্ধের আহ্বান জানিয়েছিল, তখন আমরা সব রাজনৈতিক ভেদাভেদ ভুলে বলেছিলাম বাংলাদেশের মুক্তিযুদ্ধের পাশে দাঁড়াতে হবে। কারণ একটা দেশের স্বাধীনতার প্রশ্ন ছিল। আমরা স্বাধীনতার জন্য লড়াই করেছি, তারা না জানি। তাহলে দেখুন, যে ইহুদিরা আক্রান্ত হলো জার্মানিতে, আমি কিন্তু আক্রান্তের পক্ষে। আমার রাজনৈতিক দর্শন বলছে। আবার সেই ইহুদিরা যদি এখন নিজের রাষ্ট্র পেল, আর তারপরে প্যালেস্টাইনের উপর আক্রমণ করে যদি বলে জমি খালি করো এবং আক্রমণ করে, আপনি যদি ধর্মের দিক থেকে দেখেন তাহলে আমি এই ইহুদিকে সমর্থন করেছিলাম, এখন ইহুদিকে সমর্থন করবো। আর আপনি যদি রাজনীতির দিক থেকে দেখেন, इंसानियत को तरफ से देखेंगे तो बोलना पड़ेगा वो भी गलत था और ये भी गलत है। आप अगर धर्म से देखेंगे तो बोलेंगे अच्छा उस वक्त आप बोले थे यहूदियों के ऊपर हो रहा बहुत गलत हो रहा है, और अभी क्यों बोल रहे हैं, अभी तो उसको सपोर्ट करना चाहिए। तब उसको सांप्रदायिकता बोला जाता है। मतलब आप हिंदू के नाम से या मुसलमान के नाम से आप ठीक करेंगे, आपका क्या होगा बोलना नहीं। आपको देखना पड़ेगा न्याय या न्याय, सच या झूठ। जुल्म के खिलाफ है तो जालिम के खिलाफ आपको होना पड़ेगा। এবার হচ্ছে বলে প্যালেস্টাইনে যখন হচ্ছে তার বিরুদ্ধে বলছো, এখানে কেন বলছো না? কে বলছে না? কে ঠিকে নিয়েছে? সাম্প্রদায়িকতা দ্বিতীয় ধর্ম হচ্ছে ওই যে সিএনআরসির সময় যখন আমরা সবাই বিরোধিতা করছিলাম, মমতা জেনে দিয়ে দিচ্ছিল সবাইকে, কারণ আমি করবো আর কেউ করবে না। তাহলে এখন বিজেপি বলবে हिंदू का हम ठेकेदार हैं, चाहे यहाँ का हो चाहे वहां का हो। बांग्लादेश के हिंदू के लिए नहीं बोल रहा है, हिंदुस्तान का हिंदुओं को दिखाने के लिए बोल रहा है कि देखो हम हिंदू का ठेकेदार हैं। सांप्रदायिकता माने কেউ না তো একটা ধর্মের ঠিকাদার হয়ে যায়। তাহলে বামপন্থীরা মনে করে ধর্মের নামে কেউ কোনো ঠিকাদার হবে না। তখন তৃণমূল বলবে এটা আমাদের ব্যাপার, বিজেপি বলবে ওটা আমাদের ব্যাপার। তাহলে আসলে কি হচ্ছে, এই বাংলার বুকেও হিন্দু আর মুসলমানের নামে, এই দেশেও হিন্দু আর মুসলমানের নামে যে বিভাজনের রাজনীতি হচ্ছে, বাংলাদেশের ঘটনা দেখিয়ে এখানে সেটাকে আরো জোরদার করা হচ্ছে। কি হচ্ছে বাংলাদেশে? গণতন্ত্র নেই, নির্বাচিত সরকার নেই, জুলুমবাজি হচ্ছে, আচ্ছা খুনোখুনি হচ্ছে, ধরপাকড় হচ্ছে, যা যা হচ্ছে, আক্রমণ হচ্ছে, মহিলাদের নির্যাতন হচ্ছে, যা অন্যায় অন্যায় ওটা ওখানে হোক আর এখানে হোক। কিন্তু ওখানে গণতন্ত্র নেই, निर्वाचित सरकार नहीं, ताले अगर जमहूरियत नहीं रहेगा तो सेकुलरिज्म भी नहीं रहेगा। এই জন্য সেকুলার ডেমোক্রেসিকে বাঁচাতে হয়। আমাদের দেশে গণতন্ত্র আছে, ধর্মনিরপেক্ষতা আছে, কোন দলের কোন নেতা কোন নেতৃত্বের না ব্যবস্থা। আমরা দেশ ভাগের পরে, স্বাধীনতার পরে এদেশে ধর্মনিরপেক্ষ গণতান্ত্রিক যুক্তরাষ্ট্র কাঠামো নিয়েছি। আজকে যারা সাম্প্রদায়িকতা করছে তারা যুক্তরাষ্ট্র কাঠামোকে ভাঙতে চায়, গণতান্ত্রিক ব্যবস্থাকে ভাঙতে চায়। আজকে যারা গণতন্ত্রকে শেষ করছে, সে পঞ্চায়েত ভোটে হোক, পুরো ভোটে হোক, পার্লামেন্টে হোক, পুরসভায় কোঅপারেটিভে যেখানেই হোক, সে কিন্তু ধর্মনিরপেক্ষতার পক্ষে না। সামনে দেখাতে পারে হিজাব করে হোক, ইফতার পার্টি করে হোক, দুর্গা কার্নিভাল করে হোক, গঙ্গা আরতি করে হোক, রাম মন্দির নির্মাণ করে হোক, বা দীঘায় জগন্নাথ মন্দির নির্মাণ করে হোক। আসলে গণতন্ত্রকে যখন শেষ করে ধর্মকে হাতিয়ার করে, ধর্মের মোহ যারে এসে ধরে অন্ধ সেজন মারে আর শুধু মরে। রবীন্দ্রনাথ কবে বলে গেছেন, আজকে বাংলাদেশ তাই দেখছি। তাহলে বাংলাদেশ থেকে শিক্ষা নিতে হবে আমাদেরকে। কি শিক্ষা নিতে হবে? যে পথে ওরা গিয়েছে সে পথে যাতে আমরা না যাই, সেটা আমাদের পথ না হতে পারে। কিন্তু আসলে কি হচ্ছে, শুধু ধর্ম না, বাংলাদেশে শুধু
যা বললাম তা হচ্ছে না, সবচেয়ে বেশি হচ্ছে ভারত বিদ্বেষ, অ্যান্টি ইন্ডিয়ান সেন্টিমেন্ট। আচ্ছা, খারাপ তো অ্যান্টি ইন্ডিয়ান সেন্টিমেন্ট। বাংলাদেশে আমাদের দেশ, আমাদের দেশের লোককে, আমাদের পণ্যকে যদি বিরোধিতা করে তাহলে খারাপ। তাহলে গত 4 দশক ধরে আমাদের দেশে, আমাদের রাজ্যে আরএসএস বাংলাদেশি মানে অনুপ্রবেশকারী। এই অমিত শাহ হোম মিনিস্টার হয়েছে, ভোটের সময় কি বলেছিল? উই পোকা। তো তুমি একটা অন্য দেশের মানুষকে ইনসানিয়ত খেলাবে না, দিমাগ বল রা কে বিরোধিতা করেছিল? কেমন পোকা বলবে? क्यों बोला? क्योंकि धर्म के नाम पर, भाषा के नाम पर, देश के नाम पर आप अगर किसी के खिलाफ जद्दोजहद कर रहे हो तो असल में आप उसके खिलाफ नफरत पैदा करना होता है। कैसे नफरत होता है? अच्छा, ये मोदी जब गुजरात के चीफ मिनिस्टर से प्राइम मिनिस्टर बने तो उनका आप रास्ता देखो। आप सिर्फ नरसंहार नहीं, सिर्फ गुजरात के जेनोसाइड नहीं, अरे बाप रे बाप, एकदम रेड कोड नकल बना के भाषण दे रहे हैं। तो पाकिस्तान के प्रेसिडेंट नहीं, मियां मुशर्रफ बोलते थे ना, आप पाकिस्तान को दिखाते थे ना। और कारगिल से लेकर जब बीजेपी टीएमसी एक साथ हुआ था 1999 में, कांग्रेस को तोड़ के टीएमसी बनी थी, कारगिल से लेकर के और ये बालाकोट तक क्या कैंपेन था बीजेपी का? बीजेपी के लोग जो बीजेपी के जरा ভোট দিল তারা মনে করলো একবার মোদি আসলে পাকিস্তান को घुस के एकदम दिखा देंगे, বলেছিল না? ইভিএম বোতাম টিপেনি, মনে করছে একটা করে নিউক্লিয়ার বোমার বোতাম টিপছে। এই তো নির্বাচনে, লোকসভা নির্বাচনে 2019-এ মনে করছে তখন বালাকোট হলো, পুলওয়ামা হলো, মনে করছে একটা করে বোতাম টিপছি। এই হচ্ছে মিডিয়া। এখন যেমন কতগুলো চ্যানেল দেখবেন না অ্যান্টি বাংলাদেশি করছে, তত রকম অ্যান্টি পাকিস্তানি করেছিল আর বিজেপিকে ভোট দেওয়া বলেছিল। আর তারপরে বলেছিল এমন বোতাম টিপবে, एक एक बोताम टिपेंगे उधर लाहौर, इस्लामाबाद और कराची में एटम बम जाके गिरेगा। স্বপ্নে দেখছিল অনেকে। তারপরে ভোট হয়ে গেল ভোবা, তারপরে মাঝখানে ঢুকলাম গাওয়ান, গত 10 বছর চায়না, এই মনেছে কোন দিকে এখন কোন চ্যানেলের মালিক, কোন খবরের কাগজে এইটার কোন বুদ্ধিজীবী এখন চীনে করতে বলছে? কেন কি হলো? চিপ ডুবে। তাহলে রাজনীতির প্রয়োজনে, অর্থনীতির প্রয়োজনে, ব্যবসার প্রয়োজনে দরকার হয় ঘৃণা তৈরি করতে। এখন কোন কাগজে, কোন টেলিভিশন চ্যানেলে অ্যান্টি চায়না খবর বেরোয়? কারণ এখন আদানি ইনভেস্টমেন্ট, চায়না ব্যবসা বাণিজ্য, টাকা পয়সা, এখন সীমানা নিয়ে ভারত এবং পাকিস্তান, চায়না খুব ভালো কথা, একটা কমিটি হয়েছে, জয়েন্ট কমিশন হয়েছে, সিদ্ধান্ত করছে, আলাপ আলোচনা চলছে। तो हम उसको भी बोले थे 62 में, हम आज भी बोल रहे हैं, हम 65 में भी बोले थे, आज भी बोल रहे हैं कि गोली से नहीं, गोली से हल किया जाता है। और जो लोग ये जंग जो माहौल पैदा करते हैं, যুদ্ধে জিগির তোলে, ওটা অন্য দেশকে ঢুকে শিখাতে দেওয়ার জন্য না, अपने लोगों को बेवकूफ बनाने के लिए। जब पाकिस्तान के खिलाफ और मियां मुशर्रफ के खिलाफ मोदी बोल रहे थे, वो अपने भक्त को बेवकूफ बना रहे थे और भक्त समझे चलो अब जा रहे हैं पाकिस्तान। और आजाद कश्मीर तो पाकिस्तान बोलते हैं ना, जो गुलाम है वहां पे पाक ऑक्युपाइड कश्मीर, उसको हम आजाद करेंगे। अभी क्या हो रहा भैया? चाइना को ले लेंगे। এখন খবরের কাগজ, টেলিভিশনে কয়েকটা দল দলই বলবে, এখন কাগজ বা টেলিভিশন চ্যানেল দল, ওরা বিজেপি দল, তার টাকা কি বলছে? এই চট্টগ্রাম দখল করবো, बांग्लादेश दखल कर लो। अरे ताली तो एक हाथ में नहीं बचता है, तो उल्टा ही बोलना पड़ेगा देखो बांग्लादेश अच्छे कोलकाता के दखल कर ले। और असेंबली में बैठ करके ममता बोल रही है अरे ওরা যদি আজকে আমরা কি ললিপপ খাবো? আর ওখানকার লোকজন বলছে মমতা বলার পরে আমরা কি আমলকি চুষবো? फॉरेन पॉलिसी अफेयर्स है, गंभीर मामला है, तुम उसको लॉलीपॉप लेमन जूस बना रहे हो। एक হচ্ছে বদ রাজনীতি পরিষ্কার বুঝতে হবে। তাহলে এখন 2026 विधानसभा निर्वाचन, वहां का पोस्टर यहाँ का प्रेस पे नहीं छप रहा है,
2026 का चुनाव का पोस्टर बीजेपी या तृणमूल अभी छापने का ऑर्डर दे दिया है, वो बांग्लादेश में छप रहा है और बांग्लादेश का पोस्टर यहां लगाया जा रहा है। ऐसा ही होता है, जब अमेरिका में वोट होता है तो इराक में बम गिरता है, नहीं तो सीरिया में गिरता है, नहीं तो पैलेस्टाइन में गिरता है, नहीं तो लीबिया में गिरता है। लोगों के खून से चुनाव का पोस्टर लिखा जाता है और रजत पसंद ताकत दक्षिणपंथी शक्ति সেই রক্ত মেখে ভোট और राजनीति को अत्याचार, तभी पार्लियामेंट चुनाव के वक्त बेलडांगा में फसाद होता है। तभी बीजेपी और तृणमूल के नेता एक दूसरे के अंदर खून खाए कम डाले डॉक्टर सिंह की तरह सोलेगा। तृणमूल का लीडर बोला कि बोल लो, अरे भागीरथी नदी में हिंदू लाश भासी दो, और मोदी ने बोला देखो हिंदू देश में हिंदू लोग का क्या हालत हो रहा है। এটাকে বলে বিভাজনের রাজনীতি। তাহলে এখানে শুভেন্দু বলছে, মোহন ভাগবত বললো जो आरएसएस पिछले 20 साल से कह रहा है इसका बच्चा 2 से ज्यादा है, वो चुनाव में खड़ा नहीं हो सकता। जहां जहां बीजेपी का गवर्नमेंट आया, महाराष्ट्र में, मध्य प्रदेश में, राजस्थान में, पार्लियामेंट में भी वो लोग ये बिल ले आया कि फैमिली प्लानिंग जबरदस्ती करना पड़ेगा, 2 से ज्यादा बच्चा नहीं होना चाहिए। चूंकि आरएसएस आपके दिमाग में बताया है मुसलमान अगर मोहम्मद सलीम है तो उसका 400 बीवी है, 4-16 बच्चा होता है। ये तो घुसा है ना সংখ্যাগুরুবাদ। তবে জেল খানা পড়তে দেখো ওরা সংখ্যাগুরু হয়ে যাবে। তাহলে এখন কি করতে হবে? হিন্দু মহিলাদের কাজ হচ্ছে, মোহন ভাগবত বলেছে 2 বাচ্চা বদলে 3টে বাচ্চা করো। कॉम्पिटिटिव कम्युनलिज्म, प्रतियोगिता पूरा। किससे कंपटीशन हो रहा है? हिंदू मुसलमान में, बीजेपी टीएमसी में। और संगे संग फिरोज हकीम बोला आज हम माइनॉरिटी हैं, कल हम मेजोरिटी हो जाएंगे। किसका बात कौन बोल रहा है? अरे शोले में जब अमिताभ बच्चन, संजीव कपूर, संजीव कुमार, क्या संजीव कुमार, धर्मेंद्र और वो अमजद खान, अभी ये सब डायलॉग सुनते हो गए। हम तो पुराना बात बोल रहे हैं। तो जब डायलॉग होता था लोग खूब खुश, लेकिन दोनों का चारों का डायलॉग जावेद अख्तर लिख देता था। ठीक है, सलीम जावेद, सलीम जावेद लिखता था ना। तो आप सुन रहे हो शुभेंदु बोल रहा है, आप सुन रहे हो अभिजीत बोल रहा है, आप सुन रहे हो ममता बोल रहा है, आप सुन रहे हो वहां का जमात इस्लामी बोल रहा है, आप सुन रहे हैं यहाँ का मोहन भागवत बोल रहा है। अरे डायलॉग तो एक ही आदमी लिख देता है, अलग अलग हीरो हीरोइन विलेन अपना अपना डायलॉग मारता है। और हमारा दिमाग से रोजी रोटी, तालीम, आजी করে বিচার চাই, निर्यातन, हॉकर लोगों को बुलडोजर लगा के जब उठा रहा था, बुलडोजर लगा करके जब उत्तर प्रदेश में घर तोड़ रहा है, जब वक्फ की प्रॉपर्टी सब दखल कर रहा है, जब नीलाम कर रहा है, बोले हम सब छोड़ो, अभी बांग्लादेश को देखो। तो जैसे 10 साल मोदी पाकिस्तान को दिखाया, 5 साल जैसे हमारा मीडिया चाइना को दिखाया, अभी 2026 तक यहाँ से बांग्लादेश को दिखाएंगे। लेकिन तालिए का सही बचता है। तो वहां अगर यहाँ अगर एंटी बांग्लादेशी होगा, बांग्लादेश होगा, तो वहां एंटी इंडिया और एंटी इंडियन होगा है ना। हिंदू मुसलमान ऐसी करके होता है। तो जब देखते हैं ना होटल में बाहर निकल के दालपूरी भी बनाता है ना, तो आँच तो होता है ना, तो हवा दिया जाता है। तो जब यहाँ मीडिया से और जब प्रोड्यूसर होता है आज क्या हो रहा है, ये हो रहा, वो सब हवा दे रहा है। जितना आग सुलगेगा अपना अपना रोटी उतना ज्यादा अच्छा से सेका जाएगा। ये सियासी रोटी सेकने का काम हो रहा है। राजा युद्ध है, उल्लू का घर प्राण जाए। सारे आम जनता जो है, एक तरफ उसका दौलत लूटा जा रहा है, उसका पैसा लूटा जा रहा है, उसका रोजगार लूटा जा रहा है। बांग्लादेश में भी महंगाई बहुत तेज है, बंगाल में भी महंगाई बहुत तेज है। इस सर्दी के मौसम में सब्जी का इतना कीमत है, लेकिन शुभेंदु बोलेगा चलो हम पेट्रोल में जाते हैं, जसर के सीमा में जाकर के उसका खाना रोक देते हैं। अरे बेवकूफ, तुम बीजेपी के नेता हो, तुम्हारा पार्लियामेंट में अगर हक है, तुम्हारा मोदी को बोलो
होम मिनिस्टर को बोलो, डिफेंस मिनिस्टर को बोलो, फॉरेन मिनिस्टर को बोलो, कर सकते हैं आपका बाबत? हम कोई बांग्लादेशी नहीं है। हम लोगों को बांग्लादेश के मतलब से गाली बनाया जाता है, लेकिन आज पूरे दुनिया से हिंदुस्तान का जो कुछ रिश्ता है क्यों बिगड़ रहा है? विश्वगुरु पाकिस्तान, नेपाल, भूटान, श्रीलंका, मालदीव और बांग्लादेश क्यों हमारे मुखालिफ है? विदेश नीति विश्वगुरु তাহলে আমাদের প্রতিবেশী দেশগুলোর সঙ্গে সম্পর্ক খারাপ কেন হলো? সাউথ এশিয়ান অ্যাসোসিয়েশন ফর কোঅপারেশন যেটা ছিল, তাহলে কি হবে? 2014-তে মোদী আসার পর থেকে সার্কটা উঠে গেল, আর নেই। अरे यूरोपियन यूनियन है, लैटिन अमेरिका अपना दोस्ती है सबका, अरब यूनियन है जो अरब में इतना झगड़ा होता है, अफ्रीकन यूनियन है, आसियान है, लेकिन साउथ एशियन नहीं है। तो आप सबको लेके चलना पड़ता है, और हम सबसे बड़ा मुल्क है, सबके साथ हमारा बॉर्डर है। अब सब बॉर्डर में शुभेंदु जाकर के नहीं बोल सकता कि कामकाज बंद। अरे पूरा दुनिया से जो हमारा ट्रेड होता है ना, हम नुकसान में चल रहे हैं। जो 1991 में जो हालत था, आज हिंदुस्तान में फिर सोना बंधक देने का हालत हुआ है। ट्रेड डेफिसिट, जितना भाषण दे दो, अगर लोगों का रोजगार नहीं होगा तो সম্পদ কোথায় তৈরি হবে? সম্পদ তো তৈরি হয় যখন শ্রমিক, কৃষক, মজুর যখন কাজ করে, পরিশ্রম করে, তার থেকে তো সম্পদ তৈরি হয়। शेयर मार्केट में इसका शेयर, इसका उधर जा रहा है, उसका उधर जा रहा है। तो बचपनों में ऐसा बोलता था, बुरा मत मानिएगा, बुरा बात है, तो मलाई बड़ा इसकी भी उसके तरह वो मलाई बड़ा बेचे आता था ना, तो बोलता था गलत है। तो शेयर मार्केट में ऐसे हो रहा है, इसका शेयर उसके पास जा रहा, उसका शेयर उसके पास जा रहा। लेकिन कल कारखाना नहीं होगा तो हमारे नौजवान काम नहीं करेंगे, किसान अगर उसका कीमत नहीं मिलेगा तो पैसा आएगा कहां से? आज ट्रेड डेफिसिट है, पूरे दुनिया से हमारा कारोबार बढ़ा है, लेकिन हमारा घाटा भी बढ़ रहा है। सिर्फ बांग्लादेश एक मुल्क है जिसके साथ हमारा फायदे का कारोबार है। सब बात, अदानी भी बेवकूफ नहीं है, मोदी भी बेवकूफ नहीं है, और जो बड़े बड़े लाला है, टाटा बिरला डालमिया है, कोई बेवकूफ नहीं है। तो जो कारोबार में घाटा है उसको बंद कर भी सकता है, जो कारोबार में मुनाफा है वो कभी बंद करता है कोई बेवकूफ। तो हमारा ट्रेड डेफिसिट है, আমরা বাংলাদেশকে অনেক বেশি জিনিস বিক্রি করি, ওদের কাছে কয়েকটা জিনিস কিনি। ওই বিষয় তো 30-5 না হলে আমাদের চলে না, কিন্তু ওদের তো সবকিছু আমাদের দিতে হয়। তো হচ্ছে বন্ধ করে দাও, ঠিক আছে, বন্ধ করলে কি হবে? আকাল পড়বে, नहीं तो कहाँ होगा? जो इन्फिल्ट्रेशन बोल रहे थे वो तो और बढ़ जाएगा, लोग तो भूखा नहीं रहता ना। अरे एक कुत्ता में को अगर खाना नहीं मिलेगा, एक शेर को अगर जंगल में खाना नहीं मिलेगा तो दूसरे मोहल्ले में जाएगा ना, दूसरे जगह में जाएगा ना, वो खाना तरह बना करते पारे ना। या एनिमल किंगडम देखते हो ना टेलीविजन चैनल में, तो हजार जानवर एक जंगल से दूसरा जंगल जाता है, नदी पार हो जाता है। क्यों जाता है? जहां उसको खाना मिलेगा, जहां उसको हरियाली मिलेगा, उधर जाएगा। एनिमल इंस्टिंक्ट। तो इसलिए क्या वो हमारे हिंदुस्तान के लिए ठीक होगा? भूखा बांग्लादेश, नंगा बांग्लादेश, तो कर दो उसको, तो रहता उसको कर दो, तो हमारे ऊपर बोझ पड़ेगा। ममता क्या बनी? আমরা দরজা খুলে দেবো, সব চলে আসতে পারে। ये क्या बोल रहा है शुभेंदु? 1 करोड़ लोग तो हम वहां से लेके यहाँ चले आएंगे, जैसे बाप का जमींदारी है। कहाँ रहोगे, कहाँ फंसाओगे? साथ साथ क्या बोलता है, ये जो हॉकर है ना, ये बिहार से आया है, झारखंड से आया है, उड़ीसा से आया है, ये जो मजदूर है ना, ये सब बिहारी है, ये सब गैर बंगाली है। तो देखिएगा, धर्म के साथ जो लोग राजनीति करता है ना, वो सिर्फ मंदिर मस्जिद का मामला नहीं करता है, वो भाषा के नाम पर भी करता है। वो नहीं करता, उसका चचेरे भाई करता है, मौसेरे भाई करता है। इसलिए बीजेपी और तृणमूल का जो सियासत है वो हिंदू मुसलमान और बंगाली गैर बंगाली इस तरह से नफरत का बीज बो रहा है, और इसको बोलते हैं अनफिनिश्ड टास्क ऑफ पार्टीशन। आरएसएस का फिलोसफी है, एक तरफ हिंदू राष्ट्र बनाएगा, षড়তান্ত্রিক রাষ্ট্র তৈরি হবে, ফ্যাসিবাদী রাষ্ট্র তৈরি হবে,
तो आरएसएस का डॉक्यूमेंट से बोले, हम पार्लियामेंट में कई बार बोले हैं अनफिनिश्ड टास्क ऑफ पार्लियामेंट, मतलब अनफिनिश्ड टास्क ऑफ पार्टीशन, मतलब पार्टीशन हो गया लेकिन कुछ मुसलमान इधर रह गया, कुछ हिंदू उधर रह गया, तो उसको फिनिश करना पड़ेगा। मतलब उधर का हिंदू इधर लाना पड़ेगा और इधर का मुसलमान उधर लाना पड़ेगा। सब हिंदी, हिंदू, हिंदुस्तान, सब बांग्ला, बांगाली, बांगालिस्तान বা বাংলাদেশ, বুঝে না? তোমরা মনে করে আমাদের দেশ ওই এক জাতি, এক দেশ, এক রাষ্ট্র, এক দল, এক নেতা, এক ভাষা, এক ধর্ম, এক মন্দির, এক দেবতা, বুঝছে? তাহলে ওখানে যে জামাত, ওখানে যে মৌলবাদী, ওখানকার টেররিস্ট, উগ্রপন্থী ওরা বলে, শীর্ষ উগ্রপন্থী বলে, যারা ওখানকার সংখ্যালঘুদের অত্যাচার করছে, তারা তো এদের এজেন্ডা পূরণ করছে। এরা বলছে আমাদেরকে নিয়ে আসতে হবে, কিন্তু নিয়ে আসলে সিএ আইনে লেখা আছে যদি ধর্মীয় নির্যাতন না হয় তাহলে তাকে নাগরিকতা দেওয়া যাবে না। তাহলে ওখানে একটু ধর্মীয় নির্যাতন হোক, সেই নিয়ে এখানে একটু হইচই হোক, তাহলে দুয়ে দুয়ে চার হবে, তাহলে তাদেরকে নাগরিকতা দেওয়া যাবে। তাহলে শুধু বিজ্ঞাপন হবে। গত লোকসভা নির্বাচন আগে মনে আছে পূর্ণ পাতা বিজ্ঞাপন দিয়ে বলেছিল 6 জন না 16 জন অ্যাপ্লাই করেছে, তাদেরকে নাগরিকতা দিয়েছি। তাহলে শর্ত পূরণ হবে না। আর তাহলে এত বেশি যুদ্ধ দিকে তুলতে হবে, এত বেশি হিংসা ওখানে করাতে হবে, তাহলে পার্লামেন্টে সিএ আইনে আরেকটা সংশোধন করে ওই ক্লজটাকে यूनिवर्सल করে দিতে হবে যে जो पना मांगेगा उसको पना देना पड़ेगा, कोई कागज दस्तावेज का दरकार नहीं। আর তারপরে বলবে এখান থেকে মুসলমান তাড়িয়ে দিলে এদের হাঁস, মুরগি, ডিম সব তোমরা পেয়ে যাবে আর ওদের সব চলে যাবে। इतना आसान नहीं है और इसलिए पैलेस्टाइन के साथ इसको जोड़ रहा है, हम नहीं जोड़ रहे। প্যালেস্টাইনে তো এটাই চেয়েছে, ওখান থেকে সবাইকে তাড়িয়ে দাও, তারপরে ইহুদিস্তান হয়ে যাচ্ছে রাজনীতি। মাইনরিটি রাইটস দিতে আমি অনেকগুলো কথা বললাম। তাহলে আপনি যদি সংখ্যালঘুর অধিকার চান, পৃথিবীর যে কোনো প্রান্তে সংখ্যালঘু, যে কোনো ভিত্তিতে সংখ্যালঘু, তার পক্ষে দাঁড়াতে হবে। আর আপনি আচরি ধর্ম অপরের শেখায়। চ্যারিটি বিগিনস ফ্রম হোম। পাকিস্তানের মধ্যে যদি মুসলমান হয়ে, আহমেদিয়া হয়ে, শিয়া হয়ে যদি আক্রমণের শিকার হয়, তারও বিরোধিতা করতে হবে। খ্রিস্টান, শিখ, বুদ্ধিস্টের তো পক্ষেই। বাংলাদেশে বুদ্ধিস্ট আক্রান্ত হলে তার পাশে দাঁড়াতে হবে। আবার মিয়ানমারে যদি বুদ্ধিস্ট ওখানকার হিন্দু, ওখানকার মুসলমানের উপর আক্রমণ করে, তাহলে তার বিরুদ্ধে আপনাকে দাঁড়াতে হবে। এগুলো হচ্ছে ইউনিভার্সাল ভ্যালু সিস্টেম। নানক, গৌতম বুদ্ধ, শ্রী চৈতন্য, রবীন্দ্রনাথ, নজরুল, বিবেকানন্দ আর যত গ্রেট পার্সোনালিটি এসছে, তারা যা যা শিখিয়েছে সেগুলো ইউনিভার্সাল ভ্যালু। সেটা হিন্দুর জন্য নয়, মুসলমানের জন্য নয়, বাঙালির জন্য নয়, অবাঙালির জন্য নয়। সেই মধ্যে আমাদের শিক্ষিত হতে হবে, তবেই সংখ্যালঘু অধিকার স্বীকৃত হবে। আর সংখ্যালঘু অধিকার দিবস পালনও আমাদের কার্যকরী হবে। ধন্যবাদ। এই ভিডিওটিকে লাইক করুন, আপনার গুরুত্বপূর্ণ মতামত কমেন্টের মাধ্যমে আমাদের জানান এবং আমাদের চ্যানেলের ভিডিও সবার আগে দেখার জন্য ইউটিউবে গণশক্তিকে সাবস্ক্রাইব করুন, ফেসবুকে ফলো করুন এবং শেয়ার করুন আপনার পরিচিতদের মধ্যে। আমাদের চ্যানেলে আপলোড হওয়া ভিডিও নোটিফিকেশন পেতে বেল আইকনটি ক্লিক করতে ভুলবেন না।